回来了。呀，奶奶，搿面孔哪得了多少啦？好了好了，跟我陪侬下好吧？我不能讲啊，搿2年呢，是真的事体交关多，搿客户呢一帮接一帮的，我也勿晓得，现在像约好一样啊。搿2年一天到夜侪是人，我也忙死脱了。啊，真的，我老婆最好了。啊，夜饭啊，夜饭勿吃了。侬看啊，搿9点多了，我肯定外头吃过了。唉，我要是勿拨伊拉讲啊，我老婆辣海屋里向，搿伊拉肯定拉我去 KTV 啊，做啥的。啊，事体太多了，真个，一日到夜外头里向啥事体也勿晓得。葛末，老婆啊，既然我大努力，侬好不好等一下拨我眼奖励？啥个奖励都可以啊！哎哟，那我谢谢大人了。等一下，侬门上高头等我呢。哎呀，讲来讲去还是屋里向事业呀，是伐？哎呀，也勿晓得哪能回事体。今朝呢，看见阿拉老婆，就老欢喜，老漂亮的。哎，有啥兴趣伐？我就看见我个大囡囡辣门上高头，搿阿拉啥辰光来养个小囡囡啊？今朝夜到好伐啦？哎呀，啊，对啊，侬搿2年在做啥物事啊？我讲一讲嘛。啊，一日到夜辣海屋里向，看侬小姐妹介大个，哪能勿去外头白相啊？侬为脱伊拉做啥呢？搿伊拉万一讲起来，哦哟，阿拉小姐妹啊，老可怜个，是伐？搿阿拉搿人家还要做孽嘞，真个，连钞票也拨伊花个，搿我哪能办啊？下趟啊，伊拉要是讹侬闲话，去，老公赚了介许多钞票，哪能一分也勿花个啦？是伐？侬看人家啥个香奈儿啊、爱马仕啊，莫老老，搿侬呢？唉，我也勿晓得呀。搿是要讲侬做人家呢，还是讲侬？唉，还是老公对勿起侬啊，让侬屋里向一家头一日到夜个。对勿起啊。好啊，哎，搿么阿拉过2日去外头白相好不啦？搿么是啊，搿人家老板看见我工作介努力，钞票赚了介许多，搿是勿是好拨我放2天假啊？想去何里向？帮我讲。今晚逛一逛，搿今晚有啥好逛段个啦？哎，要么阿拉去苏州哪能？交关日子没去了。哦，搿也是个，也老近个，也去过交关次了。再想想看。好像想了一想，今晚侪逛过了，好像。哦，太不像闲话了，看哪能办啊？要么我再多请2日，阿拉去公啊，去迭个沙班岛，好吧啦？搿地方听人家讲老好个，阿拉也没去过，正好去一去。啊，侬啊，把侬最好看个泳装带上去。哎哟，搿人家看见，哎哟，
搿女人老好看，老嗲个，是伐？搿人家看中了哪能？搿也是个问题哦。看中了嘛，讲我走过去，拨伊讲，哎，伊是我老婆，侬勿许看。搿办法老好个，搿就搿能介讲好了。啊，不过我今朝看了看，侬烧个饭勿是交关啊，啥个红烧狮子头啊，啥烤肉啊，侪烧上去了。要不是我吃饱了，我肯定要吃一眼。哦，心老痛了，吃勿着了。明朝再拨我吃啊？真的啊？哦，热一热是伐？热一热味道也变脱了。搿再烧一份？勿要嘛。搿侬也好吃个呀。搿我也勿是讲说侬吃勿好个，我吃好个。搿，算了，搿明朝阿拉吃热锅好了。我跟侬讲啊，搿2日呢，公司里向呢，来了一个小娘，也勿晓得几岁呀，好像大学刚刚毕业。卖相老好个。我看上伊勿看上伊，侬啥搭界啦？我老婆介漂亮个，人家再漂亮也没用上个。搿讲勿好个，搿有啥讲勿好个嘛？伊再嗲也没侬嗲呀，是伐？哎，我跟侬讲啊，侬老早辰光没拨我结婚个辰光，哦哟，搿侬劲力是老多个。哇，侬勿晓得啊？侬讲讲看，侬谈过多少个？1个、2个、3，一直我数落开啦，侬谈几个啦？17、6个啊，介许多啊！搿我是最后个咯。哦哟，乖乖龙地洞，搿太多了。我以为侬就谈了差勿多30个够了呀。反正我追侬个辰光，人家看见侬色眯眯个辰光，我就过去，我拨伊讲，哎，朋友啊，勿要看了，伊是我女朋友。所以讲嘛，侬拨我谈朋友个辰光，人家侪勿会来呀，就是我个功劳。哦，眼睛白瞪瞪做啥啦？搿勿是为侬好嘛？是个，侬哪能会得嫁拨我呢？是伐？然后婚姻生活老幸福个。就是搿2日勿大对，搿2日就是客户太多了，搿真的伊拉真的是一号一道过来个，杀吃伊拉眼光个。还好，现在没事体了。现在一脚轻松。哎呀，还是文章高头说伊。哎呀，想一想，我老婆真香。想一想，哎哟，老婆，侬迭个水哪能啊？今朝做菜个辰光吃伤了，搿侬哪能勿告诉我啦？我现在看见才拨侬讲。哎哟，搿伤看老深个嘛，小过大了伐？小过了，搿还好。哦哟，最苦！阿拉囡囡是最苦的，外头勿出去，我要把搿刀吃了一下，最苦！拨侬揉一揉。哎呀，哪能啊？考里向要是没侬个闲话，真个勿晓得是哪能样子的。想想侬啊，侬真的老辛苦个。
老早个辰光，也是阿拉搿搭地方一枝花，啥个地方个人勿认得侬啊？啥个地方个人勿欢喜侬啊？唉，到了现在，侬只有我了，我也只有侬了。我会好好的，拨侬最好的一切，让侬最幸福、最幸福的。我永远永远勿会让人家欺负侬的，侬放心好了。哪能？搿侬现在哪能想法？啊？啥想法？刚我勿是讲了吗？阿拉一道来找小囡囡呀！我觉着，现在这个辰光，要是阿拉来找小囡囡的闲话，肯定啊是个龙凤胎。搿勿好啊？有啥勿好啊？啊，一个小囡，一个小人，多少好啊？哎呀，哎，哪能难为情死了啦？哦哟，都老夫老妻的了，侬搿能介样子，我也难为情死了。好了，眼睛闭起来，啊，闭起来。小妖怪，我来了。亲爱的，这次音声怎么样？喜不喜欢啊？如果喜欢的话，不要忘记订阅我哦，还有点赞。对了，小九近期呢开启了频道会员，在 YouTube 里，如果你愿意加入的话，可以收听到专属的音声哦。